ఉదయపు సూర్యకాంతి అడవిని నెమ్మదిగా మేల్కొలిపింది. మిలో అనే చిన్న కుందేలు ఆనందంగా ఎగురుతూ ఉదయాన్ని ఆస్వాదించింది. అదే అడవిలో టికో అనే చిన్న ఏనుగు ఒంటరిగా కూర్చొని బాధగా ఉంది. మిలో ఆ చిన్న ఏనుగును గమనించి దయతో దగ్గరైంది. టికో తన కుటుంబాన్ని గుర్తుచేసుకుంటూ దిగులుగా తలవంచింది. మిలో టికోను ఒంటరిగా వదలకూడదని నిర్ణయించింది. ఆకాశం నుంచి లూమా అనే పక్షి చిరునవ్వుతో కిందకి వచ్చింది. ముగ్గురూ కలిసి నిలబడగాని టికోకు కొంచెం ధైర్యం వచ్చింది. టికో నెమ్మదిగా నడుస్తూ స్నేహితుల వల్ల భద్రంగా అనిపించింది. లూమా ముందుగా ఎగిరి సరైన దారిని చూపింది. అకస్మాత్తుగా ఒక నది ఎదురయ్యి టికో మళ్ళీ భయపడింది. మీలో టికో తొండాన్ని పట్టుకొని ధైర్యమిచ్చింది. నెమ్మదిగా స్నేహితుల సహాయంతో టికో నదిని దాటింది. లూమా ఆనందంగా ఆకాశంలో చుట్టూ ఎగిరింది. ఆకాశంలో మేఘాలు కమ్ముకొని వాతావరణం మారింది. మీలో టికో పక్కనే నిలబడి స్నేహం ఎప్పుడూ వదలదని చూపింది. తేలికపాటి వర్షం పడినా ముగ్గురూ కలిసి ఎదురుచూశారు. వర్షం ఆగి మళ్ళీ ఆశ కనిపించింది. ముందర ఒక విశాలమైన పచ్చని మైదానం కనిపించింది. టికో ముఖంలో ఆనందం వెల్లివిరిసింది. భయం తొలగి టికో కన్నుల్లో ఆనందపు కన్నీళ్లు మెరిశాయి. ముగ్గురు స్నేహితులు ప్రేమతో ఒకరినొకరు ఆలింగనం చేసుకున్నారు. సూర్యాస్తమయం ఆకాశాన్ని అందంగా రంగులేసింది. టికో మీలోను మృదువుగా పట్టుకుని విడిపోవడం ఇష్టం లేకుండా చూసింది. మీలో చిరునవ్వుతో స్నేహం ఎప్పటికీ ఉంటుందని తెలియజేసింది. లూమా ఆనందంగా ఆకాశంలో వలయాలు వేసింది. వీడ్కోలు చెప్పుతూ అందరూ జ్ఞాపకాలను హృదయంలో దాచుకున్నారు. నక్షత్రాల కింద మీలో ప్రశాంతంగా ఆ రోజును గుర్తుచేసుకుంది. లూమా చెట్టుకొమ్మపై విశ్రాంతిగా కూర్చుంది. ఆ అడవి నిశ్శబ్దంగా విశ్రాంతి తీసుకుంది. కష్టకాలంలో కూడా విడువని స్నేహమే నిజమైన బలం అని చెప్పుతూ.